రే అన్న ఎక్కడున్నావురా? రే అన్న రే ఎక్కడున్నావురా? ఎక్కడున్నావా? నువ్వే చూడు. క్రష్ వి విల్ మీట్ టుడే. మంచిదే కదరా, వెళ్ళు. అది కాదురా ప్రాబ్లం. మరి ఇంకేంది, నాకు వేసుకోవడానికి మంచి బట్టలు లేవు. అయితే నేనేం చేయాలి? నువ్వు నిన్న ట్విల్స్ లో షాపింగ్ చేసావు కదా, అయితే అన్న నీ బట్టలు చాలా బాగున్నాయి, నాకు ఒక అవుట్ఫిట్ ఇస్తాను. అన్న ప్లీజ్ అన్న. ఇవ్వరా, నాకు నా ఫేవరెట్ అవుట్ఫిట్ ఎంత కాకపోతే అన్న. నా క్రష్ కి ఒక అక్క ఉందన్న, ఆమె కానీ వస్తుందన్న. కావాలంటే నీకు సెట్ చేస్తా. సూపర్ ఉంటదన్న, పక్కా సెట్ చేస్తా.